실장님. 도민아씨가 노래 한곡 하겠대요. 어 자! 고 민아 고 민아! 고 민아! 고 민아! 고 민아! 야 도민아 도망한다. 아, 귀여워. 어울리는 거 한다고 해서. 어울리는 거 한다고 해서. 다른 모든 사슴들 몰려대며 웃었네. 가엾은 저루돌프 외톨이가 되었네. 한 개 낀 성탄졸날 사탐을 할게. 한 개 낀 성탄졸래. 한 개 낀 성탄졸래. 유독 코가 밝으니 썰매를 끌어주렴. 그 후로 사슴들은 그를 매우 사랑했네. 자 지금부터 ANG를 드리는 Merry Christmas 와 이거 놔 이거 놔 와 이거 놔 오잉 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 다른 모든 사슴을 돌려내며 웃었네 오잉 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 과연 쓰죠 이들도 배투리가 되었네 ANG를 긴 성탄과 짠파란 아락에 눈물 부가 밝으니 선매를 끌어 주려 두 그릇으로 사슴들 그를 매우 사랑했네 다연숨도 눈물 부가 밝으니 킬이까리 기억되리 킬이까리 기억되리 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.